촬영하십니까? 찍습니다. 찍고 있습니까? 찍고 어떻게 나오나 한번 보려고 찍고 있습니다. 20분 마쳤습니까? 네, 맞췄습니다. 이제 30초 지났습니다. 여기 레스토리아는 참 넓습니다. 네. 운동하기 딱 좋습니다. 차도 많지 않고. 아니, 타이거님께서 영상 찍을 때는 영상이 좌우로 흔들려서 내가 찍을 때는 어떤가 하고 껌딱지가 지금 찍고 있는 겁니다. 연습 삼아. 찍어 보십시오. 아, 그거는 이제 가슴에다 매달고 찍으니까 당연히 흔들리지요. 아, 그래도 손으로 잡지 않았습니까? 손으로 잡지 않았습니까? 잔디 좀 걸어가야 되는 것 같아요. 아, 그게 없습니다. 껌딱지는 이 잔디가 싫습니다. 아, 이 잔디가 좋지 않습니까? 싫습니다. 여기다 똥오줌 다 쌉니다. 강아지들이. 우리 신발도 더럽거든요. 깨끗하지 않거든요. 아, 좋다. 자연과 함께. 20분 맞췄다고 했습니까? 네, 아, 18분 남았습니다. 그렇습니까? 오늘 근력 운동은 건너뛰어야 되겠습니다. 컨디션이 안 좋습니까? 산을 연장했더니 별로 안 좋습니다. 아, 쉬십시오, 오늘은. 좀 쉬어주고. 많이 피곤해 하십니다. 그 마누카 꿀 없다고. 네, 그 마누카꿀이 대단하다는 걸 제가 느꼈습니다. 글씨요. 다음 로드에서 한번 먹어보고 판단을 하십시오. 그대께서 안 갖고 오지 않았습니까? 아, 그거는 절차가 귀찮다고. 그 스푼 나눠서 정리하고 또 샤워할 때 씻어대고 여러 가지로 손이 많이 갔습니다. 일회용으로 쓰면 되지 않습니까? 일회용 쓰려고 생각도 했었습니다. 근데 한 번 쓰고 버리려니 너무 아깝습니다. 그건 핑계입니다. 아, 진짜입니다. 너무 아깝습니다. 말이 안 됩니다. 다음에 일회용을 잔뜩 사 오더라도 저는 아마도 또 씻어서 쓸 것 같습니다. 근데 한번 안 씻어서 한번 써보려고 합니다. 제 몸이 편하고 싶습니다. 일단 몸이 피곤하지 않습니까? 글쎄 말입니다. 그걸 안 먹으니까. 제가 제 몸을 피곤하게 합니다. 가만 보면. 피곤한 스타일입니다. 아, 인정합니다. 피곤한 스타일입니다. 잘 아시네요. 타이거님은 좋겠습니다. 피곤하지 않아서. 저는 항시 활기찬, 에너지 넘치는, 항상 풀입니까? 항상 에너지 넘치고. 항상 풀입니까? 예. 아, 그럼 영원히 풀이 만들어주겠습니다. 그건 싫은데요. 그대와 같이 영원히 같이 가야지요. 아, 풀이는 싫지요? 외롭습니다. 20년을 같이 살았는데 어떻게 헤어집니까? 맞습니다. 우리는 끝까지 가는 겁니다. 우리는 껌딱지입니다. 끝까지 가는 겁니다. 하늘나라도 같이 껌딱지처럼 붙어서 갑니다. 맞습니다. 끝까지 가는 겁니다. 우리는 하늘의 껌딱지. 맞습니까? 맞습니다. 아, 좋습니다. 15분 5분 지났습니다. 이쪽으로 오십시오. 아, 이제 겨우 5분 지났습니까? 네. 요번에 저렇게 크게 이렇게 뒤 건물. 여기는 알라바마예요. 알라바마. 네, 알라바마 들어와가지고 이제 오늘 조지아 아마 많이 갈 필요 없어요. 이제 얼마 안 남아가지고요. 조지아 아마 들어가서 19번에 파일럿에서 들어가 잘 겁니다. 항시 우리가 다람쥐 있습니다. 다람쥐입니다. 이 다람쥐는 아. 오지 않겠지요? 뭐 먹을 게 있으면 주면 오는데. 뭐 주는 척 해보십시오. 와. 들은 채도 안 합니다. 뭐 던져주면 오는데. 이쪽으로 오십시오.
계단으로 내려갈 겁니다. 내려가서 저쪽 계단으로 올라올 겁니다. 네. 여기도 다람쥐 한 마리 들어갔습니다. 네. 다음에는 이제 이렇게 뭐 땅콩이나 좀 갖고 와가지고 다람쥐 주면 다람쥐도 따로 옵니다. 지금 다 아픕니다. 여기 털다리가. 팔다리가 아픕니까? 예. 여기 다리하고 뒤 햄스트링하고 다 아픕니다. 아, 여기 좋다. 근육통입니다. 거기를 안 아프게 할 수 있는 방법이 또 한 번 격하게 또 한 번 운동을 해 주십시오. 아, 오늘은 쉬고 싶습니다. 힘듭니다. 영원히 쉬십시오. 오늘은 조금 피곤합니다. 마누카 꿀을 안 먹어서. 그놈의 마누카꿀 다음 로드에는 꼭 가져오겠습니다. 네, 저도 사실은 그 마누카꿀이 생각이 납니다. 그게 아무것도 아닌 것 같은데요. 아침에 아닙니다. 아침에 일어나서 꿀이 그 마누카꿀 참 맛있습니다. 그리고 에너지도 좀 올라가는 것 같습니다. 다 아픕니다. 영상이 흔들리지 않으면은 제가 올릴 것이고 흔들리면 안 올릴 것입니다. 폼 잡습니까? 개병대? 이건 이제 교관들 토닝 잡습니다. 그렇습니까? 딱. 로봇입니까? 너무 들어가지 않습니까? 아, 해병대 DI 훈련 교관들. 빨리 오십시오. 뒷모습 자신 없습니까? 예, 보는 게 짧아 보이는 게 좋아서 싫습니다. 그만 끊겠습니다. 이제 그만 끊으십시오. 네, 너무 길어서 영상 아, 잘라야 됩니다. 참 멋있습니다. 요거만. 버스 알비입니다. 버스 알비 완전 집입니다. 우리가 갖고 싶었는데 포기했습니다. 멋있습니다. 저 뒤에 딱차 한대 끌고 다니는. 생각만 이제 포기. 아니, 조그만 거 갖고 갈 거 아닙니까, 우리? 참. 미니. 조그만 거 미니. 한국 갈 때 미니 가져갈 것입니다. 너무 좋습니다, 여기. 인간은 자연과 함께 땅을 밟으며 너무 좋습니다. 감사합니다.